الحمد لله، الحمد لله الواحد الأحد، الذي لم يلد ولم يولد، والصلاة والسلام على المبعوث رحمة للعالمين، نبينا وحبيبنا محمد وعلى آله وأصحابه ومن استن بسنته واهتدى بهديه إلى يوم يبعثون. أما بعد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި އެންމެ މަތިވެރި ނިޢުމަތަކީ އިސްލާމް ކަމުގެ ނިޢުމަތް. އެ ނިޢުމަތް ދެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ނަބިއްޔަކު ފޮނުއްވި. އެ ނަބިއްޔާގެ ތެދުކަން ހާމަކޮށްދޭ އެތައް މުޢުޖިޒާތްތަކެއް ދައްކަވައި. އެ މުޢުޖިޒާތްތަކަކީ ކޮބާތޯ އަޅުގަނޑުމެން މިތާނގަ ކޮންމެ ދުވަހެއްގެ ހަވީރު ޢަޞުރު ނަމާދު ފަހުގަ މި ބެލެނީ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތުގެ ތެދުކަން ބަޔާންކޮށްދޭ މުޢުޖިޒާތްތަކަކީ ކޮބާތޯ؟ އޭގެ ތެރެއިން އެއް މުޢުޖިޒާތަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުން ބަޔާންކޮށްދެއްވި ޣައިބުގެ ޚަބަރުތައް، އިސްވެ ގޮސްފައިވާ އުއްމަތްތަކުގެ ޚަބަރުތައް، އޭގެ ތެރެއިން ވަރަށް ބައިވަރު ޚަބަރުތައް އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް އުނގަންނައިދެއްވި. މި ކޮންމެ ވާހަކަޔަކީ މުޢުޖިޒާތެއް. އެކަލޭގެފާނު ހަމައެކަނި ވާހަކައެއް ކިޔާދޭ ގޮތަށް ކިޔާދެނީކީ ނޫން. އެހެންނަމަވެސް، މި ކޮންމެ ވާހަކައެއްގަ ފޮރުވިފައިވާ އެތައް ޢިބްރަތްތަކެއް ވޭ. އެ ޢިބްރަތްތަކަކީ ކޮބާތޯ، ފިލާވަޅުތަކަކީ ކޮބާތޯ، އަޅުގަނޑުމެންނަށް ލާޒިމްވެގެން ވަނީ ބަލަން. އެ ފިލާވަޅުތަކުން އަޅުގަނޑުމެންނަށް އުނގެނި ކުރިއަށް ދިޔުން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ތެދުކަން ހާމަވެގެން ދަނީ ވެސް މި ވާހަކަތަކުން. އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވަނީ މިވެނި ކަމެއް ހިނގާގެން ދިޔައޭ. އެކަން ދޮގު ނުކުރެވޭ ވަރަށް މި ބިންމަތީގަ މީހުން ތިބޭ. އެހެންވީމާ، އަޅުން ޔަގީންވަނީ އެކަލޭގެފާނުގެ ރިސާލަތަކީ ޙައްޤު ރިސާލަތެއްކަން. މިއަދު އަޅުން ވާހަކަ ދައްކާލަން ބޭނުންވަނީ، އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް އުނގަންނައިދިން ޣައިބުގެ ޚަބަރުތަކުގެ ތެރެއިން ބައެއް ޚަބަރުތަކާ ބެހޭ ގޮތުން، އިސްވެ ގޮސްފައިވާ ނަބީ ބޭކަލެއްގެ ބައެއް ވާހަކަތައް. މޫސާ ޢަލައިހިއްސަލާމް. މޫސާ ޢަލައިހިއްސަލާމްއާ ބެހޭ ގޮތުން ކީރިތި ޤުރުއާނުގަ 136 ތަނެއްގަ އެކަލޭގެފާނުގެ ނަންފުޅު ޒިކުރުކޮށްފައިވޭ. ޢިލްމުވެރިން ވިދާޅުވަނީ، މޫސާ ޢަލައިހިއްސަލާމްއާ ބެހޭ ގޮތުން އެހެން ނަބީ ބޭކަލަކާ ބެހޭ ގޮތުން ވާހަކަ ނުދައްކާ ވަރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އާޔަތް ބާވާލައްވާފައޭ މޫސާ ޢަލައިހިއްސަލާމްގެ ވާހަކައިން. މިއަދު އަޅުން ވާހަކަ ދައްކާލަން ބޭނުންވަނީ މޫސާ ޢަލައިހިއްސަލާމްގެ ވަރަށް ބައިވަރު ވާހަކަތައް ހެންވޭ ހުރި އައިސް. އޭގެ ތެރެއިން ބައެއް ވާހަކަތައް. އެންމެ ފުރަތަމަ ފަށާނީ، ކީރިތި ޤުރުއާނުގަ އެކަލޭގެފާނުގެ ވާހަކަތައް އެވަރަށް ޒިކުރު ކުރެވިފަ ވާއިރުގަ، އަޅުގަނޑުމެން ބޭނުންވޭ މޫސާ ޢަލައިހިއްސަލާމަކީ ކިހިނެއް ހުންނަ ބޭފުޅެއްކަން ދެނެގަންނަން. ﷲގެ ރަސޫލާ ވަނީ އެކަން ވެސް ބަޔާންކޮށްދެއްވާފަ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި ކަމަށް ބުޚާރީގަ ޞައްޙަ ރިވާޔަތެއްގަ އައިސްފަ ވަނީ، ތިމަން ކަލޭގެފާނު ލައި އިސްރާ މިޢުރާޖަށް ވަޑައިގެންނެވި ރޭ ބައްދަލުވިޔޭ މޫސާ ޢަލައިހިއްސަލާމްއާ. އަޅުން އެންމެންވެސް އެވާހަކަ އަޑުއަހަން، އެހެންނޫންތޯ؟ ނަމާދު ފަރުޟު ކުރެއްވި ވާހަކަ އަޑުއަހާއިރުގަ އަޅުން އަންނާނެ. އަބަދުވެސް ނަމާދު 50 ނަމާދަށް ހެދި ފައިބާ ވަޑައިގަންނަވަތަން މޫސާ ޢަލައިހިއްސަލާމް އަޅުންނަށް އިރުޝާދެއްވަނީ، ނޫނެކޭ ތިވަރު ނުކުރެވޭނެ، ލުއިކޮށްދެއްވާށޭ. އެގޮތަށް ގޮސް ފަސް ނަމާދަށް ލުއިވި. ތިމަން ކަލޭގެފާނު ބައްދަލުވިޔޭ މޫސާ ޢަލައިހިއްސަލާމްއާ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އެ ޙަދީޘް ބަސްފުޅުގަ އައިސްފަ ވަނީ، وإذا هو رجل ضرب رجل كأنه من رجال شنوءة. އެކަލޭގެފާނަކީ ހިކި ބޭފުޅެކޭ، ފަލަ ބޭފުޅެއް ނޫނޭ، ހިކި ބޭފުޅެކޭ. އެކަލޭގެފާނުގެ ބޮލުގެ އިސްތަށި ފަނޭ. އަދި އެކަލޭގެފާނު ވައްތަރީ ޝަނޫއާއޭ ކިޔޭ ޤަބީލާއެއްގެ މީހުންނާއޭ. ޢިލްމުވެރިން ވިދާޅުވަނީ ޝަނޫއާގެ ޤަބީލާއަކީ ކޮބާތޯ؟ އަޅުން މިހާރު ސުވާލު އުފެދެނީ މިހާރު. ޢިލްމުވެރިން އެބަހުރި ވާހަކަ ދައްކާފަ ޝަނޫއާގެ ޤަބީލާއަކީ ޔަމަން ކަރައިގެ އޮންނަ ޤަބީލާއެއް ކަމަށް، އަޒްދޭ މި ކިޔޭ ޤަބީލާ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަދި އަންޞާރިއްޔަ ބޭކަލުން މި ނިސްބަތް ވެލައްވާ އެއް ޤަބީލާ މި އަޒްދު ޤަބީލާ. މި ޤަބީލާގެ މީހުން ތިބޭ ގޮތޭ. އޭގެ މާނަޔަކީ އެ މީހުން ތިބޭ ގޮތާ ބެހޭ ގޮތުން ޢިލްމުވެރިން ވިދާޅުވަނީ، އެ މީހުންނަކީ ހިކިކޮށް ދިގުކޮށް ތިބޭ ބަޔެކޭ. އެހެންނަމަވެސް ހަމުގެ ކުލަ ދޮންބައެއް ނޫނޭ އެމީހުންނަކީ. އެމީހުންނަކީ ދޮނޭ މި ކިޔޭ ކަހަލަ ހަމުގެ ކުލަ ހުންނަ ބައެއް ނޫނޭ. އަދި ކަޅޭ ކިޔޭ ކަހަލަ ހަމުގެ ކުލަ ހުންނަ ބައެއްވެސް ނޫނޭ. މާނަޔަކީ ކަޅާ ދޮނާ ދެމެދަށް އެމީހުންގެ ހަމުގެ ކުލަ އަންނަނީ. މާނަޔަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން ދިވެހިން އާއްމު ގޮތެއްގަ މިހުންނަ ކުލައިގެ މޫސާގެފާނުގެ ހަމުގެ ކުލަ ހުރީ. އަދި އެކަލޭގެފާނަކީ ދިގު ބޭކަލެކޭ، ހިކިކޮށް ދިގުކޮށް ހުންނަ ދިވެހިންގެ ހަމުގެ ކުލަ އާއްމުކޮށް މިހުންނަ ކުލައިގެ ހުންނަނީ. މިގޮތަށް އިބުނު ޙަޖަރު އެކަލޭގެފާނު މި ޙަދީޘް ޝަރަޙަ ލިޔުއްވަމުން ލިޔުއްވާފަ ވަނީ. އެހެން މިހާރު އަޅުން އެނގިއްޖެ ދެއްތޯ؟ މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުން ގެނެސްދެއްވާފައިވާ ޣައިބުގެ ޚަބަރުތައް، އެކަލޭގެފާނު ބައްދަލުވީ މޫސާ ޢަލައިހިއްސަލާމާ. ދުނިޔޭގަ ނެތް ބޭކަލަކާ، އެހެންނަމަވެސް ހަތް އުޑުތަކު ތެރޭގަ ބައްދަލުވީ. ބައްދަލުވެ، އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ހަބަރު މި ދެއްވަނީ މޫސާ ޢަލައިހިއްސަލާމަކީ ކިހިނެއް ހުރި ބޭކަލެއްކަން. މީ ފުރަތަމަ ހަމައެކަނި އަޅުގަނޑު އިޝާރާތްކޮށްލަން ބޭނުންވާ ޙަދީޘަކީ. ދެން އޮތީ ވަރަށް ދިގު ޙަދީޘެއް. އަޅުގަނޑުމެން ތެރޭގަ މަޝްހޫރުވެސް ވާހަކައެއް، ވަރަށް ރީތިވެސް ވާހަކައެއް. ކޮންމެ ހުކުރު ދުވަހެއްގަ މުސްލިމަކަށް ކިޔުމަށް ސުންނަތްކަމަށް ޢިލްމުވެރިން ލިޔުއްވާފަ ވަނީ ޙަދީޘްތަކުގެ އަލީގަ. އެ ސޫރަތެއްގަ އެކުލެވޭ މޫސާ ޢަލައިހިއްސަލާމްގެ ވާހަކަ ޛިކުރު ކުރެވިގެން އަންނަ ވަރަށް ރީތި ވާހަކައެއް. މޫސާ ޢަލައިހިއްސަލާމް އެހެން ނަބީ ބޭކަލަކާ ބައްދަލުވާ ވާހަކަ، ޚިޟްރު ޢަލައިހިއްސަލާމް. ޚިޟްރު ނޫނިޔާމުން ޙަޟިރު، ދެގޮތަށްވެސް ޢިލްމުވެރިން ވިދާޅު ފިލި ޖެހޭ. އެ ބޭކަލާ، އެ ނަބީ ބޭކަލާ ބައްދަލުވަނީ މޫސާ ޢަލައިހިއްސަލާމް. ކިހިނެއްތޯ މި ވާހަކަ ހިނގަނީ؟ ކަހަފް ސޫރަތުގަ މި އަންނަނީ މި ވާހަކަ. ކަހަފް ސޫރަތުގަ މި ވާހަކަ ފެށުމުގެ ކުރިން މިއަށްވުރެ ތަފްޞީލުކޮށް ޙަދީޘްގަ މި ވާހަކަ ކިޔާ ދެއްވާފަ ވަނީ. އުބައްޔު ބުން ކަޢުބް ރިވާކުރައްވަނީ ޙަދީޘް. އެކަލޭގެފާނު ވިދާޅުވަނީ، އެއްދުވަހެއްގަ މޫސާ ޢަލައިހިއްސަލާމް ހުންނެވިއޭ މީސްތަކުންނާ، ބަނީ އިސްރާއީލްގެ މީސްތަކުންނާ މުޚާޠަބް ކުރެއްވުމަށް. އެކަލޭގެފާނު މިންބަރުކޮޅު މަތީގަ ނޫނީ ކޮންމެވެސް ތަނެއް މަތީގަ ހުންނަވައިގެން، ބަނޫ އިސްރާއީލްގެ މީހުންނާ މުޚާޠަބް ކުރައްވަމުން ދިޔޭ. އެހިނދު ކުއްލިއަކަށް ބަނޫ އިސްރާއީލްގެ މީހުންގެ ތެރެއިން މީހަކު އައިސް އެކަލޭގެފާނާ ސުވާލު ކުރެއްވިއޭ، މި ބިންމަތީގައިވާ އެންމެ ޢިލްމުވެރި ބޭކަލަކީ ކޮބާތޯއޭ؟ އެހިނދު މޫސާ ޢަލައިހިއްސަލާމް ކޮންމެވެސް ވަރަކަށް ވިސްނާލައްވާފަ، އެކަލޭގެފާނަށް ވިސްނުނީ، އެކަލޭގެފާނޭ މުޅި ބިންމަތީގައިވާ އެންމެ ޢިލްމުވެރި ބޭކަލަކީ. އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންނައޭ އެންމެ ޢިލްމުވެރި ބޭކަލަކީ. އެހެނީ، އެކަލޭގެފާނު އަސްލު ނިންމެވީ ކީއްވެތޯ މިގޮތަށް؟ އެކަލޭގެފާނަށް ވިސްނިލެއްވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް މެދުވެރިޔަކާ ނުލާ ތިމަން ކަލޭގެފާނަށް ބަސް ވަޙީ ކުރައްވޭ އެބަ. ދެން ކީއްވެތޯއޭ ތިމަންނައަށްވުރެ ޢިލްމުވެރި ބޭކަލަކު ވާނެތޯއޭ މި ބިންމަތީގަ؟ އެހެން ހިތަށް އަރާ އެކަލޭގެފާނު ޖަވާބު މި ދެއްވަނީ، ތިމަން ކަލޭގެފާނޭ މި ބިންމަތީގައިވާ އެންމެ ޢިލްމުވެރި ބޭފުޅަކީ. ދެއްވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަގުތުން ޖިބްރީލް ޢަލައިހިއްސަލާމް ފޮނުއްވާ ވަޙީ އިއްވަވަނީ، ނޫނެކޭ، ކަލޭގެފާނެއް ނޫނޭ. އަސްލު ޙަޤީޤަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މި ޢިލްމު ނިސްބަތް ނުކުރީމާ ލިބުނު ގޮތް، ވީ ގޮތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖިބްރީލް ޢަލައިހިއްސަލާމް މެދުވެރި ކުރައްވާ ވަޙީ ކުރައްވަނީ، މި ބިންމަތީގައި ވޭ ތިމަން އިލާހުގެ އަޅެއް ޚިޟްރު ޢަލައިހިއްސަލާމް، ނޫނިޔާމު ޙަޟިރު ޢަލައިހިއްސަލާމް، އެކަލޭގެފާނު ކަލޭގެފާނަށް ވުރެ މާ ޢިލްމުވެރިވާނެ. އެހިނދު އެއްގޮތަކަށްވެސް މޫސާ ޢަލައިހިއްސަލާމް ރުޅިއައީކީ ނޫން، ކޯފާ އިސްކުރެއްވީކީ ނޫން. އެކަލޭގެފާނު ތަވާޟުޢުވެރިކަން ދައްކަވާ ދެއްވީ ނަމޫނާއެއް. އެކަލޭގެފާނު ވިދާޅުވަނީ، އޭ ﷲ އޭ، ތިމަންނައަށް އިޒުނަ ދެއްވާށޭ އޭނާ ގާތަށް، އެ ނަބީ ގާތަށް ގޮސް ޢިލްމު އުނގެނުމުގެ ހުއްދަ ދެއްވާށޭ، އިޒުނަ ދެއްވާށޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޒުނަ ދެއްވަނީ. ދެން ކީރިތި ޤުރުއާނުގެ ސޫރަތް ފައްޓަނީ. މިހިސާބުން އިޒުނަ ދެއްވީމަ ދެން ކިހިނެއްތޯ ވަނީ؟ ކަހަފް ސޫރަތުގެ 60 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وَإِذْ قَالَ مُوسَىٰ لِفَتَاهُ لَا أَبْرَحُ حَتَّىٰ أَبْلُغَ مَجْمَعَ الْبَحْرَيْنِ أَوْ أَمْضِيَ حُقُبًا. މޫސާގެފާނު ވިދާޅުވި ހިނދޭ، ޒުވާނަކަށް މޫސާގެފާނު ވިދާޅުވި ހިނދޭ، އަހަރެން މި ދަތުރު ހުއްޓާ ނުލާނަމޭ، އެ މަޖްމަޢަލް ބަޙްރައިނޭ ކިޔޭ ތަނަކާ ހިސާބަށް ދެވުމުން ނޫނިއްޔާމުން، ނޫނިއްޔާމުން މި ދަތުރުގަ އަހަރެން ގޮސް ވަރުބަލި ވަންދެކަން އަހަރެން ދަތުރު ކުރާ ހުށީމޭ ހުއްޓުމެއް ނެތި. އަހަރެން ބޭނުމޭ އެ ނަބީ ޚިޟްރު ޢަލައިހިއްސަލާމާ ބައްދަލު ކޮށްލަން. ޚިޟްރު ޢަލައިހިއްސަލާމާ ބައްދަލު ވާނެ ކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ އިއްވަވަނީ، މަޖްމަޢަލް ބަޙްރައިން، ދެ ކަނޑު ބައްދަލުވާ ތަނުންނޭ އެ ޚިޟްރު ޢަލައިހިއްސަލާމާ ބައްދަލުވާނެ. އެހެންވެ، ދެ ކަނޑު ބައްދަލުވާ ތަނަށް މިއުޅެނީ ދާން. ދަތުރު ފަށާން މިއުޅެނީ. މޫސާ ޢަލައިހިއްސަލާމް މި ވާހަކަ ދައްކަވަނީ، މުޚާޠަބް ކުރައްވަނީ ޒުވާނަކަށް. ޢިލްމުވެރިން އިމާމް ބުޚާރީ ރިވާ ކުރައްވާ ޙަދީޘްގަ އައިސްފަ ވަނީ، ރަސޫލާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މި ޒުވާނާއަކީ ޔޫޝަޢޭ، ޔޫޝަޢު ބިން ނޫން. އެކަލޭގެފާނުގެ ނަންފުޅަކީ ޔޫޝަޢު، ޔޫޝަޢަކީ ނަބީ ބޭކަލެއް. މޫސާ ޢަލައިހިއްސަލާމް އަވަހާރަވުމަށް ފަހުގަ ދެން އަންނަން ހުރި ނަބީ ބޭކަލެއް. އެހެންވެ، އެކަލޭގެފާނަށް އުނގަންނާ ދެއްވުމަށްޓަކާ މޫސާ ޢަލައިހިއްސަލާމްއާ އެކުގަ ޔޫޝަޢު މި ވަނީ. ޔޫޝަޢު އެއްކޮށް މި ދަތުރު ކުރައްވަނީ. މޫސާ ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނާ އެކުގަ މި ދަތުރުގަ ބައިވެރިވުމަށް. އެހިނދު އެކަލޭގެފާނު އެ ދަތުރު ކުރައްވަމުން ގޮސް، އެ ދަތުރު ކުރައްވަމުން ވަޑައިގަންނަވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، މަހެއް ހިފައިގެން ދާށޭ، އެ މަސް އެ ހިސާބުން ގެއްލިއްޖިޔާމުން، އޭގެ މާނަޔަކީ އެތާނގަ ވާނޭ، އެއީ ދެ ކަނޑު ބައްދަލުވާ ހިސާބެއް. މަހެއް ހިފައިގެން ދާށޭ، އެ މަސް ގެއްލިއްޖިޔާމުން އެ ހިސާބުން ތިޔަބައިމީހުންނަށް އެއީ ޚިޟްރު ޢަލައިހިއްސަލާމް ވާ ހިސާބެއް. ދެން ވަޑައިގަންނަވަމުން ގޮސް ވަކި ހިސާބަކުން އެބޭކަލުން ވަރުބަލިވެގެން ރޭގަނޑު ވައިމާ ނިދި ކުރެއްވުމަށްޓަކާ މަޑުކުރައްވަނީ. މޫސާ ޢަލައިހިއްސަލާމް އެތާނގާ މަޑުކުރައްވާފާ، އެތާނގާ ނިދި ކުރައްވާފާ، އޭގެ އަނެއްދުވަހު ތެދުވެ، އަދިވެސް އެއްދުވަހާ އެއްރޭ ދާ ފަހުން ޔޫޝަޢު ވިދާޅުވަނީ، އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރަނީ، فلما بلغا مجمع بينهما نسيا حوتهما فاتخذ سبيله في البحر سربا. އެ ދެ މީހުން ނިދާފާ ދެން ހަނދާން ނެތުނު އެއްކަލަ މަސް މަތިން. މަސް އިނީ ކޮންމެސް ކަހަލަ ޖަގެއް ކަހަލަ އެއްޗަކަށް ލާފާ ބާންދާފާ ބޯޓް މަތީގަ. ބޯޓެއްގަ މި ދަތުރު ކުރަނީ. އެ ހިސާބުން އޭތި ބާންދާފާ އެ ހިސާބުން ހަނދާން ނެތެނީ އޭގެ މަތިން. އެރޭ ނިދާފަ. އޭގެ އެއްދުވަހާ އެއްރޭ ފަހުން ހަނދާންވަނީ. އެ ހިސާބުން ޔޫޝަޢު ވިދާޅުވަނީ، فلما جاوزا، ވަރަށް ދިގު މުއްދަތަކަށް އެ މަސް ގެއްލުނުތާ އެތައް މުއްދަތެއް ފަހުން ޔޫޝަޢު ދަންނަވަނީ، ޔޫޝަޢު ސުވާލު ކުރެވެނީ ކިހިނެއްތޯ؟ فلما جاوزا، ވަރަށް ދިގު މުއްދަތަކަށް ދުރު ހިސާބަކަށް ދިޔަތަނުން، قال لفتاه، އެ ޒުވާނާޔަށް މޫސާ ޢަލައިހިއްސަލާމް ދެންނެވިއޭ، آتنا غداءنا، ތިމަންނަމެންނަށް ހެނދުނުގެ ނާސްތާ ގެނެސްދޭށޭ. އެހިނދު ކުއްލިއަކަށް ހަނދާންވަނީ، ނާސްތާ ގެނެސްދިނުމަށް ބުނުމުން، މޫސާ ޢަލައިހިއްސަލާމް އެގޮތަށް ދެންނެވުމުން ހަނދާންވަނީ ޔޫޝަޢު އެއްކަލަ މަސް ވަނީ ގެއްލިފަކަން. އެ މަސް ގެއްލުނީ ކިހިނެއްތޯ؟ އެރޭ އެ މަންޒިލަށް ދެވުނީމާ، މި ދެ ކަނޑު ބައްދަލުވާ ހިސާބަށް ދެވުނީމާ، އެ މަހަށް ކޮންމެވެސް ގޮތަކުން ދިރުމެއް އައިސް، އެ މަސް ތެޅިތެޅިފާ މޫދަށް ވެއްޓެނީ، ވެއްޓި ގެއްލެނީ. އެ މަސް ދަނީ އެތާގަ އިންނަ ގަލެއްގެ ދަށުން ލާފަ ދަނީ. އެހެންވެ، އެ ގާ ވީ ހިސާބު މި އަންނަނީ. އެ ގާ ވީ ހިސާބު މިހާރު ފަހަނައަޅާ ގޮސްފި. މި ވާހަކަ ދެންނެވުމުން މޫސާ ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ ކީކޭތޯ؟ قال أرأيت إذ أوينا إلى الصخرة. ޔޫޝަޢު ވިދާޅުވަނީ، އަހަރުމެން އެ ގާ ކައިރީގަ ނިދަން މަޑުކޮށްލި ވަގުތޭ، فإني نسيت الحوت، ތިމަން ކަލޭގެފާނު އެ މަސް މަތިން ހަނދާން ނެތުނޭ. وما أنسانيه إلا الشيطان. ތިމަންނަގެ ހަނދާން ނެތި ނުކުރުވޭ މި ޝައިޠާނާ ނޫނިއްޔާމު. أن أذكره واتخذ سبيله في البحر عجبا. ދެން އެ ހިސާބުން މޫސާ ޢަލައިހިއްސަލާމް ކާން އިންނާ ވިދާޅުވަނީ، އެއީއޭ އަހަރުމެން އަސްލު ދާން ބޭނުންވާ ތަނަކީ، އެ މަސް ގެއްލޭ ތަނޭ އަހަރުމެން އަސްލު ބޭނުންވަނީ. އެ މަސް ގެއްލޭ ތަނަށް މި ދާންޖެހެނީ. އޭރުން ޚިޟްރު ޢަލައިހިއްސަލާމާ ބައްދަލުވަނީ. އެ ހިސާބުން އެބޭކަލުން އަނެއްކާ އެނބުރި ވަޑައިގަންނަވަނީ، އެ އައި ހުރިހާ މަގެއް އަނެއްކާ އެނބުރި އައިސް ވަޑައިގަންނަވަނީ އެ މަސް ގެއްލުނު ހިސާބަށް. އެތަނަށް އެނބުރި ވަޑައިގަންނަވާތަނުން ވިދާޅުވަނީ، އެތާ އަޑިއަށް އެބޭކަލުން ވަޑައިގަންނަވަނީ. ވަޑައިގަންނަވާތަނުން ފެންނަނީ ޞާލިޙު އަޅެއް، ވަރަށް ދިގުކޮށް ތުރުކުރައްވާފަހުރި ހެދުމެއް ތުރުކުރައްވާފަހުރި ބޭފުޅެއް. އެ ފެނުމާ އެކުގަ ޙަދީޘްގަ އަންނަނީ މޫސާ ޢަލައިހިއްސަލާމް، މޫސާ ޢަލައިހިއްސަލާމް ޚިޟްރު ޢަލައިހިއްސަލާމްއާ ސަލާމް ކުރެއްވިއޭ، السلام عليكم ކިޔާފަ. ސަލާމް ކުރެއްވި ހިނދުގަ ޚިޟްރު ޢަލައިހިއްސަލާމް ޖަވާބުގަ ވިދާޅުވީ، ތިޔަ ބިންތަކުގަ ކޮން ފަދަޔަކުންހޭ ސަލާމަތްތެރިކަން ވީ؟ މޫސާ ޢަލައިހިއްސަލާމްގެ ތި ބިންތަކުގަ ކޮން ފަދަޔަކުންތޯ ސަލާމަތްތެރިކަން ވީ؟ ދެން މޫސާ ޢަލައިހިއްސަލާމް އެ ބަހަށް އެއްވެސް ފަރުވާލެއް ނުބަހައްޓަވާ ވިދާޅުވަނީ، އަހަރެންނަކީ މޫސާއޭ. ދެން ޚިޟްރު ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، ތީ ބަނީ އިސްރާއީލަށް ފޮނުއްވިފައިވާ މޫސާ ޢަލައިހިއްސަލާމްތޯއޭ؟ އެހެން ދަންނަވަނީ އާނއެކޭ. ދެން މޫސާ ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، ތިމަންނަ މިއައީ ޢިލްމު އުނގެނުމަށްޓަކައޭ، ދަތުރުކޮށްފަ މިއައީ، ވަރަށް ދިގު ދަތުރެއްކޮށްފަ މިއައީ، ޢިލްމު އުނގެނުމަށްޓަކައޭ ކަލޭގެފާނު ގާތަށް. ތިމަންނަ ބޭނުންވަނީ ކަލޭގެފާނުގެ އަރިހުން ޢިލްމު އުނގެނޭށޭ. އެހިނދު ޚިޟްރު ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، ކަލޭގެފާނަކަށް ޢިލްމެއް ނޫނގެނެވޭނެ. ތިމަން ކަލޭގެފާނު ގާތުގަ ކެތެއް ނުވާނެ. ބުނީމަވެސް އަނެއްކާވެސް މޫސާ ދަންނަވަނީ، އަހަރެން އެކަމުވެސް ބޭނުމޭ، އަޅެ އަހަންނަށް ފުރުޞަތެއް ދެއްވާށޭ. އެންމެ ފަހުން ޚިޟްރު ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، މައްސަލައެއް ނެތޭ، އަހަންނާ އެކޮށް އަންނާށޭ. އެކަމަކު ދުވަހަކުވެސް އަހަރެން ކުރާ އެއްވެސް ކަމަކާ ބެހޭގޮތުން ސުވާލު ނުކުރައްޗޭ، އަހަރެން އެކަމެއްގެ ޚަބަރު ދެއްވަންދެކަން މަޑުކުރައްޗޭ. ދެން މޫސާ ޢަލައިހިއްސަލާމް ވަޑައިގަންނަވަނީ. ޚިޟްރު ޢަލައިހިއްސަލާމް، ކުޑަކޮށް އަޅުގަނޑު ޚިޟްރު ޢަލައިހިއްސަލާމްގެ ވާހަކަ ދައްކާލަން ބޭނުން. ޚިޟްރު ޢަލައިހިއްސަލާމަކީ ޚިޟްރު ޢަލައިހިއްސަލާމްގެ ނަންފުޅެއް ނޫން އަސްލަކު. މީ ޚިޟްރު ޢަލައިހިއްސަލާމް ދެއްވާފަ ލަޤަބެއް. އެކަލޭގެފާނުގެ ނަންފުޅެއް އެއްވެސް މީހަކަށް ނޭނގެ. އެހެންވެ ޢިލްމުވެރިން މި ޚިޟްރު ޢަލައިހިއްސަލާމްގެ ވާހަކަ ކިޔާ ދެއްވާއިރުގަ ޝަރަހައިގަ ވަރަށް ބޮޑަށް ވަނީ ޚިލާފުވެފަ. ޚިޟްރު ޢަލައިހިއްސަލާމަށް ޚިޟްރު ޢަލައިހިއްސަލާމް ކިޔުނު ސަބަބެއް ކަމުގައި ޢިލްމުވެރިން ލިޔުއްވަނީ، އެއީ ޞައްޙަ ޙަދީޘްގަ އައި ސަބަބެއް. ޚިޟްރު، ޚަޟްރާ މި ލަފްޒުގެ މާނަޔަކީ ފެހި ކުލަ. އެކަލޭގެފާނު ގޮސް ތަނެއްގަ މަޑުކުރައްވައިފި ކަމުގައި ވާނަމަ، ހިކިފާ ހުންނަ ގަސްތައްވެސް ފެހިވެގެން އަންނަ ކަމަށް، އާރާސްތުވެގެން އަންނަ ކަމަށް އަންނަނީ. އެކަލޭގެފާނު ބިންމަތީގަ މަޑުކޮށްފިނަ މުޅި ބިންމަތީގަ ވެސް ވިނަ ހެދި، އެތަން އެއްކޮށް ގަސް ހުންނަ ތަނެއް ކަމުގައި ވެގެން އަންނަނީ. އެހެންވެ، ހިޟްރު ޢަލައިހިއްސަލާމްގެ ނަމުން އެކަލޭގެފާނަށް ލަޤަބު ދެވުނީ ކަމަށް ޞައްޙަ ޙަދީޘްގައި އައިސްފަ ވޭ. އެކަލޭގެފާނުގެ ނަންފުޅެއް ނޫން. އެކަލޭގެފާނަކީ ނަބިއްޔެއްތޯ ނުވަތަ ނޫންތޯ ޢިލްމުވެރިން މެދުގައި ޚިލާފް. އެހެން ނަމަވެސް ބޮޑަށް ބުރަވެނީ އެކަލޭގެފާނަކީ ނަބިއްޔެއް ކަމަށް. ކީއްވެގެން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ކިޔާދޭނަން. ދެން މިހާރު މޫސާ ޢަލައިހިއްސަލާމަށް ހުއްދަ ދެއްވުނީ، ހިޟްރު ޢަލައިހިއްސަލާމާ އެއްކޮށް ވަޑައިގަންނަވާށޭ، ތިމަން ކަލޭގެފާނުގެ ދިރިއުޅުން ކޮންމެސް ވަރަކަށް ދައްކަވާ ދެއްވަނީ. އެ ހިސާބުން ހިޟްރު ޢަލައިހިއްސަލާމް ވަޑައިގަންނަވާ ފުރަތަމަ ދިމާވާ ހާދިސާ، ތިން ހާދިސާ މި ދިމާވަނީ. ފުރަތަމަ ދިމާވާ ހާދިސާ ކީރިތި ޤުރުއާނުގަ މި އިންނަ 71 ވަނަ އާޔަތުގަ ކަހްފު ސޫރަތުގެ. فانطلقا، ދެން އެބޭކަލުން ވަޑައިގެންނެވިއޭ. ވަޑައިގަންނަވާފަ އެބޭކަލުން ބޭނުންވީ ކޯރުގެ އައްސޭރިފަސް ހުރަސް ކުރަން. ކޯރުގެ އައްސޭރިފަސް ހުރަސް ކުރަން. އެ ހިސާބުން ހުރަސް ކުރަން ވެގެން އެތަނުން ބެލިއިރުގަ އެތަނުން ފެނުނީ ފަޤީރު ދެ މީހެއް ގެންގުޅޭ، މިސްކީނުތަކެއް ގެންގުޅޭ މަސްވެރިންތަކެއް. އެމީހުން ގެންގުޅޭ ބޯޓެއް، މޫދުގަ ދުއްވާ ކަހަލަ ބޯޓެއް. އެ ބޯޓުން އެމީހުންނަށް ހުރަސް ކުރަން. ދެން އެމީހުންނަށް ހިޟްރު ޢަލައިހިއްސަލާމް ފެނުމާއެކު އެމީހުންނަށް އެނގިއްޖެ ހިޟްރު ޢަލައިހިއްސަލާމް ކާކުކަން. އެމީހުން ބުނީ މައްސަލައެއް ނެތޭ، އެއްވެސް އަހަރުމެން އުޖޫރައެއް ނުނަގާނަމޭ، ހިލޭ އަންނާށޭ، އަހަރުމެން ގެންގޮސްދީފާނަމޭ، މި ކޯރުގެ އަނެއް އައްސޭރި ފަހަރަށް ގެންގޮސްދީފާނަމޭ، އެއްވެސް އުޖޫރައެއް ނުނަގަ. ދެން ހިޟްރު ޢަލައިހިއްސަލާމް، މޫސާ ޢަލައިހިއްސަލާމް މި ބޯޓަށް އަރައިގެން ވަޑައިގަންނަވާ ވަކި ހިސާބަކަށް ގޮސްފަ، އެންމެން މަސްވެރިކަމުގަ މަޝްޣޫލުވި ގަޑީގަ ހިޟްރު ޢަލައިހިއްސަލާމް ބޯޓުގެ އަޑީބައި ވަޑައިގަންނަވާ، އޭގަ ފުރޯއަކުން ނަގާ ޖައްސަވާ އޭގަ ލޯވަޅެއް އަޅާލަނީ. މި ބޯޓުގަ ލޯވަޅެއް އަޅާލަނީ. އެހިސާބުން މޫސާ ޢަލައިހިއްސަލާމް ވަރަށް ބޮޑަށް ހިތްހަމަ ޖެހި ވަޑައި ނުގަންނަވާ ވިދާޅުވަނީ، ތިހިން ކިހިނެއްތޯއޭ ކަންތައް ކުރާނީ؟ އެމީހުން އަހަރުމެންނަށް އެހާ ބޮޑަށް ހެޔޮކޮށް ހިތީމަ އަހަރުމެން ހަދަންވީ މިހިންތޯއޭ އެމީހުންނަށް؟ އަހަރުމެންނަށް އެމީހުން ހިލޭ ސާބަހަށް މި ގެންގޮސްދެނީ ކޯރު އަނެއް ފަރާތަށް. އެކަމަކު އަހަރުމެން އެ ބޯޓު މި ހަލާކޮށްލީއޭ. ކިހިނެއްތޯއޭ ތިހިން ހަދާނީ؟ قال أخرقتها لتغرق أهلها لقد جئت شيئا إمرا. ތިބާ ތި ފޫދުއްވާލީހޭ މި ބޯޓު، މޫސާ ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ. ތީ ބޮޑު ކަމެކޭ ތި ކުރީ. قال ألم أقل لك إنك لن تستطيع معي صبرا. އެހިސާބުން ހިޟްރު ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، ތިމަން ނުބުނަންހޭ ކުރިން ވެސް ކަލޭކަށް އަހަންނާއެކު އުޅޭކަށް ކެތެއް ނުވާނޭ. އެހިސާބުން މޫސާ ޢަލައިހިއްސަލާމް ހަނދާންވަނީ، قال لا تؤاخذني، އަހަންނަށް މާފްކޮށްދެއްވާށޭ. މޫސާ ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، އަހަންނަށް މާފްކޮށްދެއްވާށޭ، އަހަރެންނަށް ހަނދާން ނެތުނީއޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިތަންކޮޅަށް ޙަދީޘް ކުރައްވާ ވިދާޅުވަނީ، ހަމަ ހަގީގަތުގަސް އެގަޑީގަ މޫސާ ޢަލައިހިއްސަލާމް ހަނދާން ނެތުނީއޭ. ފުރަތަމަ ފަހަރު މޫސާ ޢަލައިހިއްސަލާމް ހަނދާން ނެތުނީއޭ. ދެން އަނެއްކާސް އެ ދެ ބޭކަލުން ވަޑައިގަންނަވަނީ. މިހާރު ކޯރުގެ އަނެއް އައްސޭރި ފަށަށް ދެވިއްޖެ. އެއްކަލަ މީހުން، މާނައަކީ ބޯޓުގަ ތިބި މީހުން ތިބި ވަރަށް ހައިރާންވެފަ. ކީއްވެބާއޭ މި ބޯޓުގަ ފޫއަޅުވާލީ؟ އެމީހުން ދެން ވަރަށް އެކަމުން ހާސްވެގެން ތިބި ގަޑީގަ މޫސާ ޢަލައިހިއްސަލާމާ ހިޟްރު ޢަލައިހިއްސަލާމް ތަންކޮޅެއް އަވަސްކޮށްލާފަ މި ވަޑައިގަންނަވަނީ އަނެއްކާ ކޯރުގެ އަނެއް އައްސޭރި ފަށުން. ވަޑައިގަންނަވާތަނުން ދެވަނަ ހާދިސާ ދިމާވަނީ. ދެވަނަ ހާދިސާއަކީ ކޮބާތޯ؟ ދެވަނަ ހާދިސާއަކީ އެތަނުން ވަޑައިގަންނަވާފަ ދަނިކޮށް ފެންނަނީ ކުޑަ ކުދިންތަކެއް، ފިރިހެން ކުދިންތަކެއް ކުޅެން އުޅެނިކޮށް. ފެނިގެން ހިޟްރު ޢަލައިހިއްސަލާމް އެ ދިޔަ ގޮތަށް ވަޑައިގަންނަވާފަ، އެތަނުން އެ ކުޑަ ކުއްޖެއްގެ ކަރުގަ ހިފާ ކަރު ބުރިކޮށްލާ މަރާލަނީ. އެކަމާ ވަރަށް ބޮޑަށް ކޯފާ އިސްކުރައްވަނީ މޫސާ ޢަލައިހިއްސަލާމް. މޫސާ ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، ކިހިނެއްތޯއޭ ތިކަން ކުރާނީ؟ ޠާހިރު ނަފްސެކޭ ތި ދުއްވާލީ. ކިހިނެއްތޯއޭ ތިކަން ކުރާނީ؟ އެއްގޮތަކަށްވެސް ކަމަކު ނުދޭ ތި ކުރާ ގޮތެއް. އެހިނދު އަނެއްކާ ހިޟްރު ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު ކުރިން ދެންނެވީމު ނޫންތޯއޭ، ކަލޭގެފާނަށް ކެތް ނުކުރެވޭނެ ތިމަން ކަލޭގެފާނަކު އުޅޭކަށް. އޭރު ދެން ހަނދާންވީ އަނެއްކާވެސް މީ ހަމަ އަސްލުވެސް ކޮންމެވެސް ސަބަބަކާ ހުރެކަން މި ކުރަނީ. މީކަން މި ޢިލްމުގެ އިތުރު ކަމަކީ. އެހިނދު ވިދާޅުވަނީ، އާ މައްސަލައެއް ނެތޭ. ތިމަންނޭ ދެން އެއްޗެކޭ ބުނެވިއްޖިޔާމުން އަހަރުމެން ދެމީހުން ވަކިވާނީއޭ. ދެން އެންމެ ފުރުސަތެއް ދޭށޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ޙަދީޘް ބަސްފުޅުގައި އައިސްފައިވާ ކަމަށް ވަނީ، އެކަލޭގެފާނު އެތަންކޮޅުން އަވަހަށް ހިޟްރު ޢަލައިހިއްސަލާމް ރުއްސުމަށްޓަކާ ދެން އެއް ފުރުސަތު ދެއްވުމަށް އެދުނީ. އެކަމަކު، އަސްލު އެތާނގާ ނުދީ ހިފެހެއްޓި ނަމަ، އެއްވަރު ގިނަ ހާދިސާތައް އެނގި އަހަރުމެންނަށް އެތަން އަޖާއިބު ކުރަން އެތައް ވާހަކައެއް އެނގުނީސްސޭ. ޙަދީޘް ބަސްފުޅުގައި އައިސްފައި ވަނީ. ދެން އަނެއްކާވެސް އެބޭކަލުން ވަޑައިގަންނަވަނީ ކުރިއަށް. ވަޑައިގަންނަވާ އަވަށަކަށް ވަޑައިގަންނަވަނީ. ވަރަށް ބަނޑުހައިވެފަ ތިއްބަވަނީ. ހިޟްރު ޢަލައިހިއްސަލާމާ މޫސާ ޢަލައިހިއްސަލާމް ވަރަށް ބަނޑުހައިވެފަ ތިއްބަވަނީ. އެހެންވެ، ތިންވަނަ ހާދިސާގަ މި ވަންނަނީ ރަށެއް ތެރެއަށް، އަވަށެއް ތެރެއަށް. ވަދެ އެމީހުން ގާތުގަ އެދެނީ މެހެމާންދާރީއަށް. އެމީހުން ކައިރި ބުނަނީ ކާލަން އެއްޗެއް ދެއްވާށޭ އަހަރުމެންނަށް. އެމީހުން ބުނަނީ ނުލިބޭނެ، މިރަށުން ނިކުންނާށޭ. ވަރަށް ދެރަވެގެން މޫސާ ޢަލައިހިއްސަލާމަށް ހިޟްރު ޢަލައިހިއްސަލާމް ނިކުމެވަޑައިގަންނަވަނީ. އެތަނުން ހިޟްރު ޢަލައިހިއްސަލާމް ފެނިވަޑައިގަންނަވަނީ ވެއްޓެން ކައިރިވެ ފާރެއް. ފެނިފަ ހިޟްރު ޢަލައިހިއްސަލާމް އެ ފާރު ރަނގަޅުކޮށް ރާނާ ރީތި ކޮށްދެނީ. ކޮށްދިނީމަ މޫސާ ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، ތި ފާރު ވެއްޓުނަ ނުދީ ކީއްކުރަންހޭ ހިފަހައްޓަނީ؟ އަހަރުމެން ތިތަން ހަދާފިއްޔާމު ކޮންމެހެންވެސް ތީގެ އުޖޫރައަކަށް އެދެންޖެހޭނެ. ހިނގާށޭ ރަށު މީހުންނަށް ވަދެ ބުނަމާ، އަހަރުމެންނަށް ތިޔަ ލާރިކޮޅެއް ދޭށޭ. އެހިނދު ހިޟްރު ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، މި ހިސާބުން އަހަރުން ދެމީހުން ނިމުނީއޭ. ތިމަން ކަލޭފާނު ކުރާ ކޮންމެ ކަމަކަށް ބަސް ކިޔަންޏާމު މި ހިސާބުން ނިމުނީއޭ. އެ ހިސާބުން ވަކިވަނީ. ދެބޭކަލުން ވަކިވަނީ. ދެން ކޮންމެ ހާދިސާއަކަށް ކީއްވެ ކަން ހިޟްރު ޢަލައިހިއްސަލާމް އެކަން ކުރެއްވީ، ހިޟްރު ޢަލައިހިއްސަލާމް ކިޔާދެއްވަނީ. ފުރަތަމަ ކަމަކަށް އަންނަނީ. ފުރަތަމަ ކަމަކީ ކޮބާތޯ؟ ބޯޓެއްގަ އެއް އައްސޭރި ފަށުން އަނެއް އައްސޭރި ފަށަށް ދަތުރު ކުރެއްވިއިރުގަ އޭގަ ފޫ އަޅުވާލެއްވީ. އެތާނގަ ކީއްވެތޯ މި ފޫ އަޅުއްވާލެއްވީ؟ ހިޟްރު ޢަލައިހިއްސަލާމް ކިޔާދެއްވަނީ. އެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ ވަނީ، أما السفينة، ދެންފަހެ އެ ބޯޓާ މެދު ދަންނައޭ، فكانت لمساكين، އެ ބޯޓަކީ މިސްކީނުންތަކެއްގެ ބޯޓެކޭ. يعملون في البحر، އެމީހުންނަކީ މޫދުގަ މަސައްކަތް ކުރަމުން ދިޔަ ބައެކޭ. މާނައަކީ މަސްވެރިކަމުގަ އުޅުއްވި ބައެކޭ. فأردت أن أعيبها. ހިޟްރު ޢަލައިހިއްސަލާމް ބުނަނީ، ތިމަންނަ ބޭނުންވީ އޭގަ އައިބެއް ބާންދާށޭ، އެ ބޯޓުގަ އައިބެއް ބާންދާށޭ. وكان وراءهم ملك يأخذ كل سفينة غصبا. އެއީ އެމީހުންގެ އެ ބޯޓު ފަހަތުން އެބައާދޭ ނުބައި އަނިޔާވެރި ރަސްކަލެއް. އެ ރަސްގެފާނު ބޭނުންވަނީ އައިބެއް ނެތް ކޮންމެ ބޯޓެއް ނަގާށޭ އޭނާގެ ބެލުމުގެ ދަށަށް. އޭނާ އޭތި ފޭރިގަންނަނީއޭ. އައިބެއް ނެތިއްޔާމު. އެހެންވެ ތިމަންނަ މި ބޯޓުގަ އައިބެއް ބޭންދީއޭ. މާނައަކީ ލޯވަޅެއް ހަދާލީއޭ. އޭރުން އައިބެއް އިނީމަކާ މި ރަސްގެފާނެއް ނުނަގާނެ ހިސާބަކުންނެއް އެ ބޯޓެއް. އެހެންވެ އައިބެއް ބޭންދީއޭ މީގަ. އެ ބޯޓު ކޮންމެސް ލޯވަޅެއް ހަލާކުވެފަ ތަނެއް އޮތީމަ، ރަސްގެފާނު ބޭނުމެއް ނުވާނެ ހަލާކުވެފަ ހުރި އެއްޗިއްސެއް. އެހެންވެ އެމީހުން ޝުކުރުވެރިވާނެ. އެމީހުންނަށް ފުރަތަމަ މަންޒަރު ފެނުން ގޮތުން އެމީހުންނަށް މި ފެންނަނީ ކިހިނެއްތޯ؟ އެ ބޯޓަށް އެމީހުންނަށް ބަޔަކު މީހުންނަށް ހިލޭ ސާބަހަށް ކަމެއް ކޮށްދިނީމަ އެމީހުން އަނިޔާވެރިވެފަ ދިޔަ ތަން. އެކަމު އަސްލު ހަގީގަތުގަ ދުރު ވިސްނުމަށް ވިސްނާއިރުގަ ކޮބާތޯ؟ މިތާނގަ މަލިކު މީހާ، ރަސްގެފާނު މީހާ އައިސް މި ހުރިހާ އެއްޗެއް އަނބުރާ ގެންދިނަމަ މާ ދެރަވީސް. އެހެންވެ މިތާނގަ ހަގީގަތުގަ ހެޔޮ ކަމެއް ކޮށްދިނީ ހިޟްރު ޢަލައިހިއްސަލާމް. ދެވަނަ ހާދިސާއެއް. ހިޟްރު ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، وأما الغلام، ދެން ފަހެ އެ ކުޑަ ކުދިންގެ ވާހަކަ ދަންނައޭ. އެ ދެމީހުންނަށްގެ އެ ކުޑަ ކުއްޖާގެ މައިންބަފައިންނަކީ ޞާލިޙުންނޭ، މުއުމިނުންނޭ. އެހެން ނަމަވެސް މި ކުއްޖާ ބޮޑުވެއްޖެ ކަމުގައި ވާނަމަ ވާނީ ކާފިރެއް ކަމުގެ، އަދި މައިންބަފައިންނަށް އަނިޔާވެރިވާ ބަސްނާހާ ކުއްޖެއް ކަމުގެ. އެހެންވެ ތިމަންނަ އެ ކުޑަކުއްޖާ މަރާލީއޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވޭ އެ ކުއްޖާގެ ޚަބަރު. މި ކޮންމެ ކަމެއް މި ހިޟްރު ޢަލައިހިއްސަލާމް މި ކުރައްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރަށް. އެހެންވީމަ މިތަނުން މިކަން ކުރައްވާފަ، އެ ކުޑަކުއްޖާ ބޮޑުވެއްޖެ ކަމުގައި ވާނަމަ ވަނީ މައިންބަފައިންނަށްވާ ވޭނަކަށް، އަނިޔާއަކަށް، ހިތާމަޔަކަށް. އެހެންވެ އެ ފުރާނަ ނެތިކޮށްލަނީ. އެހެން ނަމަވެސް ބައްލަވާލައްވާ، فأردنا أن يبدلهما. އެހެން ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގެންވޭ، އެ ގެއްލުނު ކުޑަކުއްޖާގެ ބަދަލުގަ އެއަށްވުރެ މާ ހެޔޮ ކުޑަކުއްޖެއް އެމީހުންނަށް ދެއްވުމަށް. އެމީހުންނަށް އިތުރު ދަރިއެއް ދެއްވާނެ ކަމުގެ އުފާވެރި ޚަބަރު އެތަނުން ދެއްވާ އެބަ. އެހެންވެ ދުނިޔެމަތީގަ އަޅުގަނޑު މުސީބާތް ޖެހިދާނެ، މުދާ ގެއްލިދާނެ. ފުރަތަމަ ހާދިސާ މި ކިޔާދިނީ މުދަލެއް ގެއްލިދާނެކަން. އެހެން ނަމަވެސް، އަހަރުމެންނަށް ފެންނަ ފެނުމުގަ އެ މުދާ ގެއްލެނީ. އާޚިރުގަ، ހަގީގަތުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއަށްވުރެ މާ ހެޔޮވެގެންވާ ކަމެއް އަހަރުމެންނަށް ފޮރުއްވާފަ ވޭ، އަހަރުމެންނަށް ދެއްވާނެ. ދެވަނަ ހާދިސާގަ މި ގެއްލެނީ ނަފްސެއް، ލޯބިވާ މަންމަޔަކު ބައްޕަޔަކު ދުވަހަކުވެސް ނޭދޭނެ ދަރިފުޅެއް ގެއްލިދާކަށް. އެމީހުން އަމިއްލަ ނަފްސުވެސް ދޫކޮށްލާނެ އެމީހުންގެ ދަރިފުޅަށްޓަކާ. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙިކުމަތްވަންތަކަން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވޭ، އެ ނަފްސު ގެއްލުނަސް އެއަށްވުރެ މާ ހެޔޮކަން ބޮޑުވެގެންވޭކަން ރަނގަޅު ނަފްސެއް ލިބިއްޖެ ކަމުގައި ވާނަމަ. އެހެންވީމަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރައްވާ ގޮތް. ތިންވަނަ ހާދިސާ، މި ރަށަކަށް ވަދެ، އެ އަވަށުގަ އެ މީހުންގެ ވެއްޓެން ކައިރިވެފައި ފާރެއް ރާނަދެނީ. ކިހިނެއްތޯ ވަނީ؟ ހިޟްރު ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، ހަގީގަތުގަ އެ ފާރު ދަށުގަ ވީ ޔަތީމު ދެ ކުދިންގެ ހުރިހާ މުދަލެކޭ، ކަންޒުތަކެކޭ ފޮރުވާފަ ވަނީ އެ ކުދިންގެ ބައްޕަ. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގެން ވަނީ، އެ ދެ ކުޑަކުދިން ބޮޑުވީމާ، އެ ކުދިންނަށް އެ ކުދިންގެ މުދާ ރައްދުވުމޭ. އެ ކުޑަކުދިން ކުޑައިރުގަ އެ މުދާތައް ލިބިއްޖެ ކިހިނެއްތޯ ވާނީ؟ އެ ކުޑަކުދިން ކުޑައިރުގަ މުދާތައް ލިބިއްޖެ ކިހިނެއްތޯ ވާނީ؟ އޭރުން އެ ކުޑަކުދިންނަށް މި އެހާ އަނިޔާވެރި ރަށެއްގެ ބައެއް. އެ މީހުން އެ ހުރިހާ މުދާތަކެއް އަތުލާނެ. އެހެންވެ އެންމެ ރައްކާތެރި ގޮތަކީ އެ ކުޑަކުދިން ބޮޑުވީމާ އެ ކުޑަކުދިންނަށް މުދާތައް ލިބުން. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކޮށްދެއްވި ގޮތް އެތާނގާ ފާރު އަނެއްކާވެސް ރަނގަޅު ގޮތުގަ އެނބުރި ރައްދުވާން، އެ ފާރު ރާނާ ރަނގަޅަށް އިންނަން. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިގޮތަށް މެދުވެރި ކޮށްދެއްވަނީ. މި ތިން ހާދިސާއިން ވެސް އަހަރުމެންނަށް އެނގެން ދަނީ އިލާހީ ޙިކްމަތްތެރި ވަންތަ ކަމެއް ވާކަން. އަހަރުމެން ޙަޔާތުގަ ދިމާވާ ކޮންމެ މުޞީބާތެއްގަވެސް، މި ކޮންމެ ކަމެއްގަވެސް އަހަރުމެންނަށް ނޭނގޭ އެތައް ކަންތައްތަކެއް ހިނގާކަން. އަހަރުމެންނަށް ފެންނަ ފެނުމުގަ ވަރަށް ދެރަ ކަމެއް ހިނގާދާނެ. އެހެން ނަމަވެސް، އާޚިރު ނަތީޖާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މެދުވެރި ކުރެއްވި މުޞީބާތަކީ ޙަޤީޤަތުގަ ހެވެއްވާ މުޞީބާތެއް. މީ މޫސާ ޢަލައިހިއްސަލާމް މި ދަސްކޮށްދެއްވާ ފިލާވަޅަކީ. މިތަނުން މި ފިލާވަޅު އުނގަންނަދެވެނީ ހަމައެކަނި މޫސާ ޢަލައިހިއްސަލާމަކަށް ނޫން. އަޅުގަނޑު މުޙައްމަދުގެފާނުގެ އުއްމަތަށްވެސް ވަނީ މި ފިލާވަޅު ދަސްކޮށްދެއްވާފަ، މި ފިލާވަޅު އުނގަންނާ ދެއްވާފަ. އެހިސާބުން މީ ނަބީކަމުގެ ދަލީލެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާ އެއް ވާހަކަ. އަޅުގަނޑު މި ވާހަކަ ފަހު އަދި ކުރުކުރު ވާހަކައެއް ވެސް ކިޔާލަދޭނަން. މޫސާ ޢަލައިހިއްސަލާމްގެ އެހެން ވާހަކައެއް ވެސް. މޫސާ ޢަލައިހިއްސަލާމް ބައްދަލުވަނީ މިފަހަރު ނަބިއްޔަކާ ނޫން، މަލާއިކަތަކާ، މަލަކުލް މައުތާ. މަލަކުލް މައުތު އަންނަނީ މޫސާ ޢަލައިހިއްސަލާމްގެ މަރު ހިއްޕެވުމަށް. އަންނަ ތަނުން އިންސާނެއްގެ ސޫރައިގަ ވަޑައިގަންނަވަނީ ގެޔަށް. ވަޑައިގެންނެވީމާ ކިހިނެއްތޯ ހައްދަވަނީ؟ މޫސާ ޢަލައިހިއްސަލާމް އެގެޔަށް ވަޑައިގަންނަ އިންސާނެއް ސޫރައިގަ އެކަލޭގެފާނުގެ ހުއްދަ ނުހޯދާ ގެޔަށް ވަނީމާ، ލޯމަތީގަ ޖެއްސެވި ޖެއްސެވީނުން ލޯ ނެތި ދަނީ. މީ މަލާއިކަތަކާ ހިނގާފައި ހާދިސާ. އިންސާނެއް ސޫރައިގަ އާމަ. ޢިލްމުވެރިން ވިދާޅުވަނީ އިންސާނަކު މީހެއްގެ ގެޔަށް އެމީހެއްގެ އިޒްނަ ނެތި ބަލައިފިއްޔާ އެމީހެއްގެ ގާބުރިއަކުން އެއްލާ ލޯ ދުއްވާލިޔަސް ހުއްދަވާނެ ކަމަށް. އެގޮތަށް މިތާން ހިނގަނީ. އެހިނދު އަނެއްކާ މަލަކުލް މައުތު އެނބުރި ވަޑައިގަންނަވާފަ ދަންނަވަނީ، މޫސާ ޢަލައިހިއްސަލާމް ބޭނުންވެ ނުލައްވައޭ މަރު ވާކަށް. އެހިނދު އަނެއްކާވެސް ލޯ ދެއްވާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވަނީ މަލަކުލް މައުތު. ފޮނުއްވާފަ ވިދާޅުވަނީ، ކަލޭގެފާނު މަރުވުމަށް ނޭދޭ ކަމުގައި ވާނަމަ، ފިރިހެން ގެރިއެއްގެ ބުރަކަށީގަ އަތް ބީއްސާލާށޭ. އޭގައިވާ ކޮންމެ ކެހެރިއަކަށް އަހަރެއް ދެއްވާނަމޭ. ދެން މޫސާ ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، އޭގެ ފަހުން ކިހިނެއްތޯ އެ ވާނީ؟ އޭގެ ފަހުން މަރުވާނީއޭ މަލަކުލް މައުތު ވިދާޅުވަނީ. ދެންނެވުމުން މޫސާ ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، ތިހެންވީއިރު ބޭނުމެއް ނެތޭ ތިހާ ލަސްކުރާކަށް، މިއަދު މަރުވާށޭ ބޭނުންވަނީ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނު މަރު ގަންނަވަނީ. ފުރަތަމަ ފަހަރު އިންސާނެއްގެ ސޫރައިގަ މަލަކުލް މައުތު މި ވަޑައިގަންނަވާ ހާދިސާއަކީ، ޢިލްމުވެރިން ވިދާޅުވަނީ މޫސާ ޢަލައިހިއްސަލާމް އިމްތިޙާން ކުރެވުމަށްޓަކައި. މި ކޮންމެ ހާދިސާއަކީ އަޖާއިބުން ފުރިފައިވާ ހާދިސާތަކެއް. މި ކޮންމެ ހާދިސާއެއްގެ ފުރަގަހުގަވެސް ވަނީ، ފަހަތުގަވެސް ވަނީ، ހަގީގަތުގަ އަހަރުމެންނަށް ނަބިއްޔަކު އަހަރުމެންނަށް ފޯރުކޮށްދޭ ޣައިބުގެ ވާހަކަތަކެއް. އެކަލޭގެފާނުގެ ރިސާލަތުގެ ހަގީގަތް، އަހަރުމެންނަށް ބަޔަކު މީހުން އޮޅުވާލާފައިވާ މޫސާ ޢަލައިހިއްސަލާމްގެ ވާހަކަ، އޭގެ ހަގީގަތަކީ ކޮބާކަން މި ވާހަކަތަކުގަ ބަޔާންކޮށްދެއްވަނީ. އަޅުން ދުޢާއަކީ އަޅުން މި ވާހަކަތަކުން އީމާންތެރިކަން އާރޯސްތުވެ، އަޅުން އީމާންތެރިކަން ވަރުގަދަ ބައެއްކަމުގައި ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.